Hello，大家好。今晡日咧，愛帶大家去石角上饅頭、蘇美蘭生態營。這係營底背个三腳屋，恁多色哦。帶屋下人來行行，會係毋錯吼，看看花草，摎動物。啊，你看這烏龜，恁大隻哦！還有一條馬，其實佢有兩條馬，後尾還有一條馬囉。這下愛坐馬分佢做得。這草種到恁靚，你看，青青个。恁適合帶屋下人來囉，細路哥啊，來看看風景分毋錯欸。啊，有這白兔園，你做得買个菜來養个兔囉。這係你做得爬个壁个地方。啊，係青青个草坪，係毋係恁靚个，係毋係恁想坐草頂高滾來滾去？來到這Sugeng Rawuh。這係佢canteen做得食東西个，Limbah Steamboat哦，有兩粒碗。S開頭个車牌吼，沙巴來吼。OK，來到了Adventure Town。阮前面就係江邊。江邊你還做得搭船，啊，你這係辦旅記囉，佢就載你去尞這砂拉越港。OK，大家來wefie一下。今下行到這个蘇美蘭，就一趟腳車。佢前面係一間禮堂哦。來囉，這兩腳車影相一下哦，哇，打卡打卡。這係這下个一个禮堂啦，做得分你搞活動啊，麼个活動分做得在這搞哦。這有另外一个草坪，哇，平平个草坪，草種到恁靚哦。今日真係多人來，你看該車，parking到幾多呢嘛。哇，因為嘛會恁燒个，出來坐一下，有點恁涼。再來wefie一下，啊。啊，這係最靚个啦，這三腳个影。還有恁多這棚啊，分你下背坐尞囉，啊。前面有个細湖，啊，這倒影真係靚哦。湖底背本係有這荷花，啊，WiFi一下。再來WiFi一下。這兜係最靚个地方了啦。啊，這个角度正落去真係靚。啊，尋來尋去尋到這个Lord of the Ring个這个哈比个細布偶，啊，做到有點像啊。來WiFi一下。這紅色个麥草花本來好靚下哦。這寫係个Kampung Sumiran。啊，這前面有好分你搞這Flying Fox。哈，先恁樣哦，感謝觀看影片哦，自家下次再見哦，拜拜。